재채기는 눈을 뜨고 할 수 없다. 여러분 혹시 눈을 뜨고 재채기를 해보신 적 있나요? 아마 없을 겁니다. 재채기는 우리 몸에서 가장 강력한 반사작용 중 하나인데요. 이때 눈이 감기는 건 단순한 습관이 아닙니다. 재채기의 속도는 엄청납니다. 무려 시속 160km에 달하는 공기가 코와 입을 통해 뿜어져 나오죠. 이 강력한 압력이 눈으로 향하는 것을 막기 위해 우리 뇌는 3차 신경을 통해 눈을 강제로 감으라는 신호를 보냅니다. 일종의 방어 메커니즘인 거죠. 만약 눈을 뜨고 재채기를 한다면 이론적으로는 안구가 빠질 위험이 있다고 하지만 다행히 우리 몸이 자동으로 막아주고 있습니다. 이제 아셨죠? 재채기할 때 눈이 감기는 건 우리 몸이 우리를 지키고 있다는 증거입니다. 다음 재채기 때 눈 뜨고 해볼까요? 도전!